ఆడే మోపు ఇప్పుడు నీళ్ళు ఆడ తప్పించుకుంటే ఓ దెంగలే బాయ్ నా మట్టు కుడిసిపోయా అమ్మ కొత్తలేక ఏమంతా ఇదప్ప ఆడ గిన్నె పట్టుకుంటే ఆడ గిన్నె ఉన్నట్టుంది తాళ్ళు గిన్నె తప్ప నా కొడుకు అట్టే కూర్చోవాలా అవసరమప్ప ఏ ప్రాణ సంకటమా మునగదులే గుంతలేదులే చెత్త కానించి రావాల్సిందే ఆడ చెట్ల కానుకుంటుంది మురళ చెట్లలో వద్దు వద్దులే ఉన్న నీళ్ళు ఎక్కువ భారీ వస్తుంది వంక ఏమనుకున్నావు 2-3 గంటలు పెట్టి తగ్గుతుంది చచ్చిపోతారు దూరతాయి లోపలికి ఇప్పుడు ఈ సైడ్ ఆడే